พี่น้อง โอ้ย ข้อยเห็นคลิปแล้วข้อยออนซอน ข้อยชื่นชมความรักระหว่างหัวหน้าบูธจักรพันธ์ลำเพลิน กับหัวหน้านิก ซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย เพิ่นเป็นคู่รักกัน สิว่าจั่งซี้ซะเนาะ พี่น้องเอ๋ย เพิ่นก็บ่ได้ปิดบังดอก แล้วเพิ่นก็บ่ได้เปิดเผย พี่น้องเอ๋ย คือไม่ได้ปิดแล้วก็ไม่ได้เปิด ก็คือร่วมบริหารซานเล้าด้วยกันอย่างมีความสุข อยู่ด้วยกันอย่างมีความสุข พี่น้องเอ๋ย มื้อนั้นเป็นมื้อแฮปปี้เบิร์ธเดย์หัวหน้าบูธจักรพันธ์ลำเพลินเนาะ เพิ่นก็มีกลุ่มปิดไปสะป่า จับป่าอยู่หนองป่า งมป่า ปุ้นอยู่ไฮ่อยู่นาของหัวหน้าบูธจักรพันธ์ลำเพลินพุ้น พี่น้องเอ๋ย แล้วก็มีหมอลำซิ่ง หมอลำน้อย มีดนตรี มินิคอนเสิร์ตของซานเล้านั่นละ บัดนี้นี่เพิ่นก็ขึ้นไปอวยพรวันเกิดกันเนาะ หัวหน้านิกเนี่ยก็ถือเค้กวันเกิดไปซั่นตั๊วเนาะ ไปอวยพรวันเกิดให้หัวหน้าบูธซั่นตั๊วเนาะ บัดนี้เพิ่นก็อวยพรกัน บ่มีหยังเว้าหลายดอก มันฮู้อยู่แก่ใจอยู่แล้ว ว่าซั่นว่า หัวหน้านิกว่า พี่น้องเอ๋ย บัดนี้เขาเจ้าก็ว่า หอมแก้ม หอมแก้ม ว่าซั่น หัวหน้านิกก็หอมแก้มฟาดหนึ่งซั่นตั๊ว โอ้ย สวีทหวานแหวว บัดนี้ก็ให้หัวหน้าบูธหอมคืน หอมแก้ม หอมแก้ม หัวหน้าบูธก็หอมหัวหน้านิกฟาดหนึ่งซั่นตั๊ว เขาก็ถามแม่ว่า แม่นกว่า เป็นจั่งใด พอใจบ่ลูกเขย พอใจ ว่าซั่น ผู้เป็นแม่ว่านั่นน่ะ ลูกมักผู้ใดก็มักนำนั่นล่ะ สังคมซุมื้อนี้มันเปิดเผยแล้วพี่น้องเอ๋ย เขาเจ้าบ่ได้ปิดได้อำคือก่อน คือแต่ก่อน สิเป็นอิหยังก็ตามซ่าง ขอให้เป็นคนดีของสังคม ลูกมักผู้ใดแม่ก็ฮักผู้นั้นนั่นล่ะ ซั่นแม่ว่านั่นน่ะ หอมแก้มแม่นะ ซั่น หอมแก้มทั้งสองคน ลูกเขยก็หอมฟาด อันบูธจักรพันธ์ก็หอมแม่ฟาดคือกันพี่น้อง เป็นอะไรที่ดูดีอะ มีความสุขเนาะพี่น้อง อันละ อันขอให้เป็นคนดีของสังคม สมัยซุมนี้เขาเจ้าบ่ได้ปิดได้อำดอก ซื่นชมเด้อ ซื่นชมหัวหน้าบูธ ซื่นชมหัวหน้านิก เขาเจ้าซ่อยกันทำมาหากินพี่น้องเอ๋ย บ่แม่นเว้าอื่นเว้าอื่น หัวหน้านิกกะคนเมืองเลย บ้านข้อยนี่ก็ จังหวัดเลย บ้านข้อยนี่ก็ คนไทยเลยนั่นผู้ดี ข้าวอ่อนหลอน ข้าวปันไข่ปอก ข้าวปันดอกไฟ ข้าวปันลูกจิก ตอนเราเป็นบ่าวหล่อคือสิตายนี่ หัวหน้านิก บัดนี้ก็หันแนวไปเป็นผู้บริหารนำกันอยู่ซานเล้าบันเทิงศิลป์ว่าเนาะ หัวหน้าบูธกับหัวหน้านิกเนี่ยก็บริหารนำกัน ก็ฮุ่งเฮียงเลี้ยงเหลี่ยม มื้อวันเกิดแฮปปี้เบิร์ธเดย์ก็มีความสุขเด้อ มีความสุขในชีวิตคู่นั่นละ พี่น้องจังหวัดเลยเอ้ย อย่าลืมจ้างเด้อ ซานเล้านะเป็นของจังหวัดเลยบ้านเฮาก็ หันแนว หันแนว หัวหน้าเพิ่นก็คือว่าเป็นจังหวัดเลยก็ เป็นลูกเขยทางร้อยเอ็ด หันแนว นั่นละพี่น้องเอ๋ย ข้อยซื่นชมในการบ่ปิดบ่อำของหัวหน้าบูธ หลายหัวหน้า บางคนหัวหน้าหลายคณะก็ยังกักๆ อยู่เด้ ว่าจะเปิดเผยดีไม่เปิดเผยดี จะเป็นเพศทางเลือกหรือจะเป็นอะไรดี บางหัวหน้าเพิ่นก็ยังกักๆ อยู่ ก็บ่ว่าเพิ่นดอกว่า แต่ว่าหัวหน้าบูธของเรานี่ไม่ได้ปิด แล้วก็ไม่ได้ปิด แล้วก็ไม่ได้เปิดตัวอย่างอลังการเวอร์วังอลังการ คือก็ใช้ชีวิตไปปกตินี่ละ คือผู้ฮู้ก็ฮู้ ผู้บ่ฮู้เพิ่นก็บ่ฮู้ แต่ว่าไม่ได้ปิดค่ะ ซื่นชมหัวหน้าบูธ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ